އެކުވެރިންނޭ! ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ބޮޑަށް ބާރުއެޅުއްވެވީ ތެދުވެރިވުމަށާ އަމާނާތްތެރިވުމަށޭ. އިތުރު އެކަލޭގެފާނުގެ ސީރަތުން މިއީ ވަރަށް ސާފުކޮށް އެނގެން އޮތް ކަމެކޭ. ތެދުވެރިވާންޖެހޭ ހަމައެކަނި ކަމަކީ އަދާކުރާ ވަޒީފާއެއް ނޫނޭ. އަދި އާއިލާޔާ ރައްޓެހިންނަކަށްވެސް ނޫނޭ. މާތް ﷲ އަށޭ. މާތް ﷲ އަށް ތެދުވެރިވާ މީހާ އެންމެހާ ފަރާތްތަކަށް ތެދުވެރިވާނެ. އިޚްލާޞްތެރިވާނެ. އެހެނީ ތެދުވެރިވުމަކީ މާތް ﷲ އަމުރުފުޅު ކުރައްވަވާފައިވާ ކަމަކަށްވާތީއޭ. މުޅި ދުނިޔެއަށް އެންމެ ބޮޑު ވަބާޔަކަށް ވެފައިވާ ކަންކަމުގެ ތެރެއިންވެސް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ ކޮރަޕްޝަންގެ ވަބާއޭ. ކޮރަޕްޝަން އާއްމުވީ ތެދުވެރިކަން ނެތުމުންނޭ. ދުނިޔެއަށް އެންމެ ބޮޑަށް އާއްމުވެފައިވާ ވަބާތަކުގެ ތެރޭގަ ހަނގުރާމަތައް ހިމެނޭ. ހަނގުރާމަތައްވެސް އާއްމުވެގެން ދިޔައީ ތެދުވެރިކަން ނެތުމުންނޭ. ޤައުމުތަކުގެ ވެރިންނަކީ ޚިޔާނާތްތެރިންކަމުގައި ވުމުން ރައްޔިތުންގެ ނަފްރަތު ލިބެން ފެށުމޭ. ރައްޔިތުންގެ ނަފްރަތާއެކު ގަދަބާރުން ނަމަވެސް ވެރިކަމުގައި ތިބެން ބަޔަކު ބޭނުންވުމޭ. މުޅި ދުނިޔެއަށް ބެލި ނަމަވެސް، ކޮންމެ އަހަރަކު އެތައް ބިލިއަން ޑޮލަރެއްގެ ގެއްލުން ވިޔަފާރިތަކަށް ލިބެމުން އަންނަނީ ތެދުވެރިކަމެއް ނެތުމުންނޭ. މަކަރާ ހީލަތް އާއްމުވުމުންނޭ. އެކަންކަމުގެ ސަބަބުން ބޮޑެތި ކުންފުނިތައް ދަނީ ބަނގުރޫޓުވަމުންނޭ. ބޭންކުތައް ދަނީ ބަނގުރޫޓުވަމުންނޭ. މިފަދަ ކޮންމެ ބަނގުރޫޓުވުމަކާ ގުޅިގެން އިތުރު އެތައް ކުންފުނިތަކެއް ބަނގުރޫޓުވޭ. އެތައް ހާސް ބައެއްގެ ވަޒީފާ ގެއްލި އާއިލާތައް ނިކަމެތިވޭ. ދުނިޔެއަށް މިއަދު އެންމެ ބޮޑަށް އާއްމުވެފައިވާ އެއް ވަބާއަކީ ކޮވިޑް 19ގެ ވަބާއޭ. ކޮވިޑް 19 ފެތުރިގެން ދިޔުމުގެ މައިގަނޑު އެއް ސަބަބަކީވެސް ތެދުވެރިކަން ނެތުމޭ. ތިމާއަށާ އެހެން މީހުންގެ ސަލާމަތަށްޓަކާ ކުރަންހުރި ކަންކަމުގައި ތެދުވެރި ނުވެވި، ޚިޔާނާތްތެރިވެވި، ފަރުދީ ޒިންމާ އަދާނުކުރުމޭ. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެ ބެލި ނަމަވެސް، މި ދެންނެވި ކަންކަން ހުރީ ހަމަ މިފަދަ ހާލަތެއްގައި. އަމާނާތްތެރިކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް ހުރީ ކިތައް މީހުންގެ ކިބާގައި ކަމާމެދު މިވަނީ ސުވާލު އުފެދިފައި. ނަތީޖާއެއްގެ ގޮތުން ރައްޔިތުންނަށް ލިބެމުންދާ ނިކަމެތިކަން އެއީ ސިއްރުކުރެވެން އޮތް ކަމެއް ނޫނޭ.